เดือนมกราคม พุทธศักราช 2567 วันนี้เป๋นวันเดือน 4 เหนือ ขึ้น 9 ค่ำ ตะวานี่ก็ 8 ค่ำ เป๋นวันพระวันศีล วันตี้ 18 ก็ 8 ค่ำ วันนี้วันตี้ 19 ก็ 9 ค่ำ ต่อไปนี้เจิญทุกท่านได้รับฟังรายก๋านเสียงธรรมแสงอรุณโดยท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลาตี 5 จ๋นเถิงเวลา 6 โมง แล้วก็ 6 โมงเถิง 7 โมงก็เป๋นท่านพระอาจารย์ไมตรี คเวสโก ท่านจะจัดรายก๋านหื้อญาติโยมได้รับฟัง ส่วนอาตมาภาพก็ห่างเหินไปเมินละญาติโยม เนื่องจากภารกิจหลายอย่าง ภารกิจหน้าตี้ก๋านงาน มันบ่เอื้ออำนวย สัปดาห์หน้าก็ซ้ำไปใหญ่เลย ว่าคงจะเป๋นเดือนกุมภาพันธ์ ญาติโยมจะได้จัดรายก๋านสม่ำเสมอหน่อย ก็เดี๋ยวต่อสัญญาณไป สัญญาณท่านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ นิมนต์เลยครับ นิมนต์ครับ ดักแซ็บ ได้เสียงไออยู่นะ ได้ยิน ขอแนบใต้ไหว้สาในปุญญาปารมีธรรมของ ขอแนบใต้ไหว้สาในปุญญาปารมีธรรมของครูบาอาจ๋ารย์ จุผู้จุต๋น ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายก ตายิกา จุผู้นายคน วันนี้ปะกั๋นวันศุกร์ตี้ 19 มกราคม 2567 เป๋นแถมศุกร์นึ่งตี้เฮาต้านตังหลาย ได้มีโอกาสมาปะ มาปบกั๋น ศุกร์ก่อนได้เตสน์เตสนาธรรมในเรื่องของมหามูลนิพพานสูตร เป๋นฉบับวัดสูงเม่น แล้ววันนี้จะได้มาเตสน์แถมห้องนึ่ง ธรรมผูกนี้มันยาวเลยแบ่งเป๋นสามห้อง ห้องนึ่ง ห้องสอง เตสน์จบลงไปแล้ว วันนี้จะเตสน์ห้องสามหื้อต้านตังหลายได้ยินได้ฟังกั๋น เปื้อเป๋นก๋านสืบทอด อนุรักษ์ฮักษายังวัฒนธรรมในส่วนนี้หื้อคงไว้อยู่กู้กับศาสนาสืบไปแถม ในเรื่องราวของมหามูลนิพพานสูตรห้องตี้สามนี้จะเป๋นจาใดก็ขอเจิญต้านตังหลายได้สดับฮับฟังต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะติเต กิละทิปังกะโร นามะ สัมมาสัมพุทโธ อุทาปาทิโลเก เตวะคาหาปาติ พราหมณาติติ นกะเร ปาติสาติ ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย กิระดังเฮาฮู้มานี้ ในกาละเมื่อข้ามล่วงป๊น ในกาละนั้นนานนัก วันนั้นในเมื่อพระพุทธเจ้า ต๋นมีนามว่าทีปังกรสัมมาสัมพุทโธ เกิดมาเป๋นครูแก่โลกตังสาม วันนั้นก็ยังมีคหบดีเศรษฐี สองคนมีศรัทธาและเป๋นสหายกั๋นมานานนัก อยู่ในเมืองพรหมลิขิตแล ส่วนอันว่าเศรษฐีตังสองนั้น ผู้นึ่งจื้อว่าทุปัญญา แถมผู้นึ่งนั้นนาจื้อว่าสุปัญญา ตังสองคนมีศรัทธาเสมอกั๋น ตังสองก็มาตกแต่งหื้อตานเป๋นอันมากนักแล เศรษฐีตังสองก็หื้อตานเข้าของประมาณว่าได้ 18 โกฏ ถวายหื้อเป๋นตานในศาสนาพระพุทธเจ้า ต๋นจื้อว่าทีปังกร และมีภิกขุสังฆะตังหลายอันได้แสนรูปก็มาฮับถวายตาน และในเมื่อเศรษฐีตังสองได้หื้อตานแล้วนั้น ต่างคนก็ต่างอธิษฐาน เอาต๋ามตัณหาของแต่ละคน ส่วนอันว่าทุปัญญาเศรษฐีก็อธิษฐานเอาเข้าของสมบัติในจั๊นฟ้าและเมืองคน ผาถนาหื้อได้เป๋นพญาอินตา หื้อได้เป๋นพญาพรหม หื้อได้เป๋นจักรวรรดิราชและประเทศราช เศรษฐีคหบดีอันมีเข้าของทิพยสมบัติอันมาก และมีบริวารของต๋นเองมากหลวงหลาย หื้อได้อยู่ดีกิ๋นดี อย่าได้มีอันตรายประก๋านใด ดังนั้นแล ตี้ขณะตี้สุปัญญาเศรษฐีก็ได้เป๋นผู้มีปัญญาอันพิจารณาหันยังวัฏสงสารตังมวล ก็บ่ผาถนาอธิษฐานเอาสมบัติอันมีในภาวะตังสามสักอย่าง ก็ได้แต่อธิษฐานเอาเฉพาะโลกุตตรธรรมนั้นผาเสริฐ คือนิพพานเจ้าว่า ภันเต ข้าแด่พระพุทธเจ้า ส่วนอันว่าตานวัตถุตังมวลของข้าพเจ้าหากได้กระตำแล้ว ข้าพเจ้าจักบ่ขอผาถนาเอายังโลกิยะแต่สักประก๋านใด โดยกุศลและเจตนา อันข้าพเจ้าหากได้กระตำในวันนี้ หากผาถนาเอายังนิพพานธรรมเจ้าสิ่งเดียว เปื้อหื้อดับเสียยังสังสารวัฏ ดับตุ๊กข์ตังมวลโดยแด่เต๊อะ ว่าดังอั้นแล้ว อันว่าเศรษฐีตังสอง ก็มีกำผาถนาต่างกั๋นดังนี้แล อัตถะโข ภะคะวา ในกาละนั้น พระพุทธเจ้าทีปังกรก็พิจารณาหันและฮู้ยังอนาคตสัญญา ก็ฮู้โดยกำอธิษฐานของเศรษฐีตังสองนั้น ก็จักได้เป๋นอุปทานกถา สามารถนำมาสั่งสอนยังปริษัทตังหลายได้ดังอั้น พระพุทธเจ้าก็บ่ห้ามเสียยังกำอธิษฐานของทุปัญญานั้นแล พระพุทธเจ้า จึงได้ฮับถวายของตานแห่งเศรษฐีตังสองแล้ว ก็อนุโมทนาซึ่งตานของเศรษฐีตังสองนั้นว่า เอวังโหตุ ดังนี้ ดูกรา อุปาสกะตังสอง กรรมาธิฐานแห่งต้านตังสอง มีโดยประก๋านฉันใด ก็ขอหื้อสมดิถีโดยแด่เต๊อะ ว่าดังอั้นแล้ว อัฏฐะ ในกาละนั้นเศรษฐีตังสอง ก็อยู่กระตำบุญไปตลอดอายุขัยของต๋นนั้นแล ส่วนทุปัญญาเศรษฐีก็ได้กระตำกาละอันต๋ายไป ก็ได้นำต๋นไปเกิดบนสวรรค์จั๊นฟ้าตาวติงสา และได้หันผาสาทวิมานติ๊บหลังนึ่ง อันมีนางฟ้าทิพกัญญาตังหลายประมาณว่าได้ 100,000 ต้าน ก็อาศัยอยู่ในผาสาทวิมานนั้น นางฟ้าตังหลายก็ฮ้องเรียกยังทุปัญญาเตวบุตรนั้นว่า มาริสะ ดูกราต้านผู้หาตุ๊กข์บ่ได้ ข้าพเจ้าตังหลายมาอยู่เฝ้าผาสาทหลังนี้ก็เป๋นอันยาวนานมาก ขอต้านจุ่งมาเป๋นหัวหน้าผาสาทนี้แด่เต๊อะ เมื่อนั้นทุปัญญาเตวบุตรผู้นั้นก็ได้ยินกำอู้แห่งนางเตวดาตังหลายฮ้องเรียกดังอั้น ก็กระตำยกย้ายพระบาทเต๊า จักยืนเหยียบจั๊นบันไดผาสาทยามนั้น วิมานผาสาทนั้นก็เป๋นประดุจจะดังจักหักและจักก้นไป กระตำมันหวั่นไหวไปมามากนัก ทุปัญญาเตวบุตรก็ยิ่งมีความกั๋วมากนัก ก็เลยขึ้นไปบนผาสาทหลังนั้นบ่ได้ ในกาละยามนั้น พญาอินตาจึ่งกล่าวกับเตวบุตรองค์นั้นว่า ต้านจุ่งหยุดอยู่สักหน่อยนึ่งก่อนจะแล อย่าได้ฟ้าวฟั่งขึ้นไปบนผาสาท ทุปัญญาเตวบุตรองค์นั้นก็มีความกั๋วมากนัก ก็เลยหยุดอยู่ตี้ตี๋นขั้นไดนั้นแล อัฏฐะ ในกาละนั้น สุปัญญาเศรษฐี อันได้อธิษฐานเอาหื้อได้เข้าเถิงนิพพาน ก็มีจีวิตอยู่ต๋ามอายุขัย เมื่อเถิงคราวต๋ายก็ได้นำต๋นไปเกิดจั๊นฟ้าเลิศดาวดึงส์เตวโลกก็มีดังกั๋นนั้นแล เห็นทุปัญญาเตวบุตรผู้ผาถนาเอาโลกิยสมบัตินั้น ทุปัญญาเตวบุตรก็กล่าวกับสุปัญญาเตวบุตรว่า ดูราเจ้าสหาย ข้าจะขึ้นผาสาท แต่ก็เป๋นอันหวั่นไหวไปมา บ่สามารถขึ้นผาสาทได้ พญาอินตาจึ่งหื้อข้าหยุดอยู่ก่อนสักครู่นึ่ง เมื่อนั้นสุปัญญาก็กล่าวว่า เจ้าสหาย ต้านจุ่งขึ้นครั้งตี้สองแหมสักเตื้อนึ่ง ข้าก็ขอดูว่าจักเป๋นดังดื้อ เมื่อนั้นทุปัญญาเตวบุตรก็ลองดู แต่วิมานผาสาทอันนั้นก็กระตำอาก๋านหวั่นไหวไปมา ประดุจจักหักจักโก้นไปดังเดิมที และนางทิพราชก็ฮ้องไห้อุกขลุกกั๋นมากนัก เมื่อนั้นทุปัญญาเตวบุตรก็ยิ่งมีความกั๋วมากนัก ขึ้นไปแถมครั้งนึ่งก็เลยลงมา บ่กล้าขึ้นไป เมื่อนั้นสุปัญญาเตวบุตรกล่าวว่า ดูกราสหาย ข้าจักขอลองขึ้นดูก่อน เจ้าสหายจุ่งดูเต๊อะ ว่าดังอั้น สุปัญญาเตวบุตรก็ยกย่างย้ายบาทตี๋นขึ้นไปขั้นไดผาสาทวิมานอันนั้นก็ปรากฏว่าบ่หวั่นไหวแม้แต่น้อย ในกาละนั้นสุปัญญาเตวบุตรก็ขึ้นเมือนั่งเหนืออาสนะทิพย์ อันมีนางฟ้าได้ 100,000 ต๋นมาเป๋นปริวารอยู่โดยปู๋จาโดยดุริยะดนตรีอันมากนัก อันว่าผาสาทวิมานตังหลาย เป๋นต้นว่ากาลพฤกษ์ทิพย์ ตระพังวัง โมกขรณี และสวนอุทยานทิพย์ก็รุ่งเรืองโดยสมีรังสีดูแผ้วพราวสวยงามมากนัก ในกาละนั้นแล สุปัญญา เตวบุตรก็มีใจ๋สงสาร ทุปัญญาเตวบุตรอันเป๋นสหายฮักกั๋นเมื่อก่อนนั้นมากนัก ก็ไปจุงเอาแขนของทุปัญญา ว่าต้านหื้อขึ้นเมือบนผาสาท แต่ว่าผาสาทอันนั้นก็กระตำอาก๋ารหวั่นไหวไปมา เป๋นประดุจจะดั่งจักหักจักโค่นเหมือนดั่งเป๋นแล้วมา เมื่อนั้นเตวบุตรตังสองจึ่งเข้าไปสู่สำนักพญาอินทาธิราช และเตวบุตรตังสอง ผู้เป๋นสหายกั๋นก็มากล่าวกิจตังมวลแก่พญาอินทาธิราช เมื่อนั้นพญาอินทาพร้อมกับเตวดาตังสองก็หื้อปากั๋นลงมาเฝ้าพระพุทธเจ้าตี้ปังกร ในกาละเมื่อมัชฌิมยามนั้นแล พญาอินทาก็กราบไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าผู้เป๋นตี้เปิ้งแก่โลกตังมวล โดยเตวบุตรจื้อว่าทุปัญญา ต้านได้กระตำบุญในเมืองคนมากนักแล เมื่อต๋ายก็ได้เมือเกิดในเตวโลกตี้นี้แล แต่ว่าขึ้นหอปราสาทบ่ได้ เมื่อขึ้นแล้วผาสาทก็เป๋นประดุจจะดั่งจักหักจักโค่นไป ขออาราธนาพระพุทธเจ้าเตสนาบอกเหตุก๋ารณ์ตังมวลแก่ข้าพระพุทธเจ้าตังหลายแด่เต๊อะ อัฏฐะ ในกาละนั้น ภะคะวา อันว่าพระพุทธเจ้าก็กล่าวว่า โทสานิ ขเววะ อิสสา โทสา อะยัง ปะชาปะติสาหิ อิจเจสุตานัง โหติ มหาผลัง ดังนี้ มหาราชะ ดูกรามหาราช อันว่าไร่นากามเขตประเทศบ้านเมือง อันเป๋นเขตบ้านเมืองตังมวล มีเส้นหญ้าและใบตอง ต้นไม้เครือเขาเถาวัลย์ตังหลาย หากเป๋นโต้ษบ่รุ่งเรืองใดแล ดูกรามหาราชะเจ้า อันว่าสัตว์โลกตังมวลนั้นมีความอิจฉา มักใค่อยากได้ปัญจกามคุณตังห้า คือว่าอยากได้ข้าวของเงินคำ จ๊างม้าคนใจ๊ งัวควายตังมวล และสัมปติอันเป๋นอินทร์เป๋นพรหม จักรวรรดิประเทศราช เป๋นพราหมณ์เป๋นขบดี เป๋นเศรษฐี มีข้าวของอันมากนัก บ่ผาถนาเอานิพพานเจ้า นั้นก็เป๋นโต้ษแก่ผลอันได้หื้อตานตังมวล ก็เปรียบเสมือนดั่งหญ้ารก อันมาเป๋นโต้ษแก่ไฮ่นากามเขตประเทศบ้านเมืองเมืองฝายนั้น บ่หย่าจะแลนา เมื่อใดสัตว์โลกตังมวลพิจารณา หันสังสารตุ๊กข์ตังมวลแล้ว ความอิจฉาตัณหาตี้เกยกระตำไปแล้ว และเลิกไปแล้ว และหันมากระตำบุญกุศลตังหลาย เป๋นต้นว่า หื้อตานฮักษาศีลเมตต๋าภาวนา ผาถนาหื้อได้บรรลุพระนิพพานอยู่ใจ๊ๆ ผลตานนั้นๆ ก็จักเป๋นอุลาละ มีผละอานิสงส์อันกว้างขวางมากนักแล ตัสมา กัลยะ เหตุนั้นทุปัญญา โปตนไปเกิดเป๋นเตวบุตรต้านนี้หาปัญญาบ่ได้ อธิษฐานของเตวบุตรต้านนี้เป๋นไปจากสักกะโมกขธรรมอันไก๋ คือว่าเมืองฟ้าและนิพพาน กำอธิษฐานของเตวบุตรต้านนี้อยากได้แต่สมบัติ ในภาวะตังสาม จึ่งเป๋นเหตุหื้อตนเองจ๋มอยู่ในภาวะตังสาม จึ่งบ่ได้หลุดป๊นโดยง่าย และเหตุนั้นผลตานของเตวบุตรต้านนี้จึงได้บังเกิดน้อยมาก บ่กว้างขวาง ด้วยเหตุนี้แล ดูกรามหาราช ในเมื่อสัตว์บุคคลตังหลายได้กระตำบุญฮักษาศีลฟังธรรมเมตต๋าภาวนา และได้เป๋นอันเรียบง่ายแล้ว และได้อธิษฐาน ผิดศีลผิดธรรมแล้ว ก็บ่สามารถขึ้นสู่ผาสาทในสวรรคเตวโลกได้ อัฏฐะ ในกาละนั้นพญาอินตาและเตวบุตรตังสองต้านก็กราบไหว้ยังพระพุทธเจ้าโดยเบญจางคประดิษฐ์แล้วก็สั่งอำลาพระพุทธเจ้า แล้วกลับคืนสู่สวรรคเตวโลก อันเป๋นตี้อยู่ของเขาเหล่านั้น ก็หื้อทุปัญญาเตวบุตรองค์นั้นอยู่ในผาสาทแถมหลังนึ่ง ใก้กับวิมานผาสาท ของสุปัญญาเตวบุตรนั้นแล สัตถาสัพพัญญู พระพุทธเจ้าได้นำเอามายังนิทานในสมัยเมื่อพระพุทธเจ้าทีปังกร มาสำแดงผลตานเน่อเตวบุตรตังสอง อันมีกรรมาธิฐานบ่เสมอกั๋นนั้น มาสั่งสอนยังปริษัทตังสี่ อันมีภิกขุปริษัท และนาอุปาสกะอุปาสิกา อันเป๋นจาวสาเกียราชตังมวล อันได้ 80,000 พระกูล อันมีพระเจ้าสุทโธทนะเป๋นประธาน อันมีในสีลขันธมหานิพพานสูตรวันนั้นแล เตนะ เหตุดังอั้น บุคคละคฤหัสถ์และนักบวชญิงจายตังหลาย เหล่าใดก็ดี ได้กระตำบุญและหื้อตาน ฮักษาศีล ฟังธรรม เมตต๋าภาวนา และหื้อได้ตาน ข้าวปั้นนึ่งก็ดี ดอกไม้ดอกนึ่งก็ดี หื้อเป๋นตาน ก็ควรอธิษฐานเอานิพพานเป๋นอารมณ์ไว้ติ่มเต๊อะ อันว่านิพพานธรรมเจ้าอันสุขเกษมใจ๋ยิ่งนัก เข้าของสมบัติอันมีในภวะตังสามนี้เป๋นเสมอเหมือนดังเสบียงข้าวน้ำสิ่งของของปุคคละผู้จักเดินไปสู่เมืองอันไก๋ ถ้าบ่ใส่ใจ๋ในก๋านเดินตางก็จักกิ๋นข้าวของตนเองจ๋นหมดเสี้ยงเสียก่อน อันมีว่าเมืองตี้จักไปนั้นก็จักไปบ่เถิง ก็จักฉิบหายในหนตางเสีย เหตุอันบ่มีข้าวมีน้ำ เป๋นเสบียงไปเถิงเป้าหมายได้นั้นแล อุปมาอย่างใด อันว่าปุคคละผู้กระตำบุญบ่สาปรารถนาเอายังนิพพานธรรมเจ้านั้นได้ หากว่าเสวยผลบุญตี้ตนได้กระตำไว้หมดเสียแล้ว ก็จักได้กลับคืนมา เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ จ๋มลอยอยู่ในวัฏสงสารนั้นนานนักแล ก็เปรียบเสมือนดังข้าวน้ำหมดในระหว่างหนตางนั้นแล ฉิบหายต๋ายไปนั้นแล อันว่าเป้าหมายป๋ายตางตี้จักไปนั้นคือนิพพานมหานคร เป๋นเวียงอันใหญ่คือเวียงแก้ว อันเป๋นสภาพบ่มีวันเกิดวันต๋ายต่อไป เป๋นเมืองอันอยู่เย็นเป๋นสุข บ่มีข้าศึกศัตรูโจ๋รมารห้าประก๋าน และหากได้เมือง คือหากได้เมืองนิพพานนั้นแล อันเป๋นสภาวะตี้ผาเสริฐกว่าเมืองตังหลาย อันมีในภวะตังมวล และเหตุนั้นปุคคละตังหลายเหล่าใดได้กระตำบุญหื้อตานก็ดี ฮักษาศีลก็ดี เจริญเมตตาภาวนาก็ดี ก็ควรอธิษฐานเอานิพพานจุ ครั้ง แม้ว่าเข้าของสมบัติในกามโลกนั้น หากบ่ได้อธิษฐานขอไว้ ก็หากจักได้เอง เหมือนดังโพธิสัตว์สามจ๋ำปวก เมื่อกระตำกุศลบุญ จักอธิษฐานเอาปัญญาสัพพัญญูตญาณอย่างเดียว ก็ได้เสวยสมบัติอันมีในเมืองฟ้าและเมืองคน มีจ๋ำนวนเกินกว่าคนตี้กณนานับได้นั้นแล ปุคคละตังหลาย คฤหัสถ์และนักบวชญิงจายตังหลาย จุ่งตั้งสัจจะอธิษฐานเอานิพพานเป๋นดังโพธิสัตว์เจ้าตังหลายนั้นเต๊อะ อย่าได้อธิษฐานเอาโลกิยสมบัติ เป๋นดังทุปัญญาเตวบุตรนั้น หากอธิษฐานเอาสมบัติอันเป๋นโลกิยะนั้น ก็เรียกว่าผิดวจีกรรมมโนกรรม และเตสนาวสาเน ในตี้สุดแห่งพระธรรมเตสนา มหามูลนิพพานสูตร อันว่าปริษัทตังสี่ มีภิกขุเป๋นต้น และจาวสาเกียราชตังหลายได้ 80,000 พระกูล ก็ได้ตั้งมั่นอยู่ในโสดา สกิทาคา อนาคา อรหันตา ต๋ามบุญญาธิก๋านของต๋นแต่ละคนตี้ได้กระตำมาแต่ก่อน ก็มีวันนั้นบ่หย่าจะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษจา ด้วยเหตุมหามูลนิพพานสูตร ก็บัวละมวลกาละควรเต้านี้ก่อนแล นิฏฐิตัง ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาตังหลาย ก็ได้ฟังพระธรรมเตสนา อันจื้อว่ามหามูลนิพพานสูตร ธรรมผูกนี้เปิ้นกิตนาเขียนเอาแล้วเสร็จเมื่อยามเตี้ยง เดือน 11 ไทย เดือนเกี่ยงเหนือออก 8 ค่ำ ตรงกับวันเสาร์ ตรงกับวันเสาร์ ผู้เขียนคือ จื้อ ไจยสาร จื้อ ไจยสาร เป๋นผู้ตี้เขียนธรรมผูกนี้ แล้วก็เอาตานไว้ก้ำจูโจตกะศาสนา เปิ้นเขียนไว้ในนี้ว่า ผาถนาเอานิพพานธรรมเจ้า ผาถนาเอานิพพานธรรมเจ้าอย่างเดียว บ่ได้ผาถนาเอาอย่างอื่น ก็นับว่าเป๋นวรรณกรรมแหมส่วนนึ่ง ตี้เปิ้นได้กิตนาเขียนเอาไว้ ก็อย่างตี้บอกไป เปิ้นเขียนเมื่อจุลศักราชได้ 1126 ตั๋ว ตรงกับปี๋พุทธศักราช 2307 2307 นับ พ.ศ. นั้นละมาจ๋นเถิง พ.ศ. นี้ได้ 260 ปี๋ 260 ปี๋ เป๋นฉบับใบลานของวัดสูงเม่น สูงเม่นจังหวัดแป้ ตางสำนักงานจังหวัดแป้ สังกัดกระทรวงมหาดไทย พร้อมกับด้วย โอ้ หลายฝ่าย หลายฝ่าย หัวหน้าสำนักงานพระพุทธศาสนาจังหวัดแป้ ก็ได้ปากั๋นมาก้อนไก๊จากตั๋วเมือง จากตั๋วเมือง เอามาเป๋นตั๋วไทย ตั๋วไทยหื้อเฮาต้านตังหลายได้ฮ่ำได้เฮียน ได้สืบได้แตน ได้ผ่อได้กอยกั๋น ก็นับว่าเป๋นบุญตี้เฮาต้านตังหลายได้เกิดมาปะมาปบยังพระธรรมเตสนาอันเป๋นกำสั่งสอนของพระพุทธเจ้า ดังตี้ได้อู้ได้บอกได้เอิ้นได้จ๋า ได้ประชาสัมพันธ์หื้อต้านตังหลายได้ยินได้ฟังมาโดยตลอด ก็อย่างตี้แจ้งประชาสัมพันธ์ต้านตังหลายไปสองสามรอบแล้วว่า วันนี้วันตี้ 19 วันศุกร์ วันพูก วันฮือละต้านตังหลาย วันฮือนี่ตี้วัดแม่ฮ่องไคร้นี่จะมีงานพิธีพุทธาภิเษกสมโภชพระพุทธรูปพระประธานในวิหารในศาลา ก็ได้นิมันตนายังภิกขุสงฆ์องค์เณรตี้เคารพนับถือกั๋นมาเป๋นสังฆะโผดเมตต๋า เจริญพระพุทธมนต์ เปื้อจักสมโภชเสกซ้อมย้อมยศยังพุทธปิมปาสารูปเจ้าองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อย ก็ได้ฮับความอนุเคราะห์เมตต๋าธรรมจากหลายผู้หลายต้าน ดังตี้ได้โฆษณาประชาสัมพันธ์อนุโมทนาตางเฟซ ตางไลน์ หื้อต้านตังหลายได้อนุโมทนาร่วมกั๋นว่ามีใผเป๋นเจ้าภาพอันนึ่งอันใดเจื้อใดพ่อง ดังนั้นก็ขอใจ๊พื้นตี้นี้โฆษณาประชาสัมพันธ์ น้อมเอิ้นเจิญจวนมวลบรรดาปี้น้องศรัทธาตังหลาย ได้มาฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ วันอาทิตย์ตี้ 21 มกราคม เวลาตั้งแต่ทุ่มเกิ่งเป๋นต้นไป พิธีจะมีตั้งแต่ทุ่มเกิ่งเป๋นต้นไป ก็มีก๋านจุดเตียนปู๋จาคุณพระแก้วเจ้าตังสามประก๋าน แวดวิหารอยู่ 108 เล่ม หลังจากนั้นก็จะขึ้นไปจุดเตียนธูปปู๋จาพระแก้วเจ้าตังสามประก๋านบนวิหารในศาลาตี้นึ่ง เมื่อจุดธูปเตียนแล้วก็จะปากั๋นไหว้พระ สมาทานเบญจศีล แล้วก็จะจุดเตียนวิปัสสี จุดเตียนมงคลซ้าย จุดเตียนมงคลขวา จุดเตียนห้าโกฏฐาก แล้วก็ต๋ามด้วยเตียนมงคลต่างๆ ตี้เปิ้น ครูบาอาจ๋ารย์เปิ้นกิตนาเอาไว้ในหนังสือพิธีสมโภชพระพุทธรูปเจ้าเก่าใหม่ใหญ่น้อย ตี้เปิ้นได้กิตนาเอาไว้ จุดเตียนตังหลายเหล่านั้นแล้วก็จะได้กล่าวกำสูมาพระแก้วเจ้าตังห้าจ๋ำปวก หลังจากโยงขันธ์ห้าสูมาพระแก้วเจ้าตังห้าจ๋ำปวก บอกกล่าวเตวบุตรเตวดาว่า จักทำพิธีอะหยังในข่วงแก้วตังสามตี้นี้ เสร็จแล้วบ่ ก็จะได้อาราธนาประธานสงฆ์ ได้เจิม ได้ปิดทอง แล้วก็ได้จุดเตียนไจย พระเจ้าพระสงฆ์ก็จะได้สูตรคาถาจุดเตียนไจย หลังจากนั้น ปิตามัคคนายกก็จะได้อาราธนาพระปริตร พระสงฆ์ก็จะจุมนุมเตวดาหมื่นโลกจักรวาล อัญเจิญอังคาสอาราธนาเตวบุตรเตวดามาอนุโมทนาในส่วนบุญส่วนกุศลตังหลาย พระเจ้าพระสงฆ์ก็จะสาธยายมนต์อันเมืองเฮาฮ้องว่าสูตรมนต์ตัน เจ็ดต๋ำนานกู้บท 12 ต๋ำนานกู้บท บ่มีข้อยกเว้น ตั้งแต่บทขัดเป๋นต้นไปจ๋นปริโยสาร ใจ๊เวลาประมาณ 1 ชั่วโมงกว่าๆ หลังจากนั้นก็จะได้สุมาควตานโอกาสเวนตานรอบนึ่ง แล้วก็จะถวายยังเครื่องไตยวัตถุตานตังหลายรอบนึ่งก่อน แก่พระเจ้าพระสงฆ์จ๋ำนวน 20 กว่าต๋น ตี้ได้อาราธนานิมนต์มาเป๋นสังฆะ โผดเมตต๋าสาธยายมนต์ แล้วก็หลังจากนั้นพระเจ้าพระสงฆ์ส่วนนึ่งก็จะปิ๊กวัดปิ๊กวา แถม 12 ต๋นก็จะนอนค้างตี้วัดนี้ เปื้อประกอบพิธีเตสน์ธรรมมหามังคละ แถมห้าผูก แล้วก็ประกอบพิธีสูตรเบิก ประกอบพิธีกลเข้ามาทุปยาต แล้วก็ตี 4 จะได้ลุกมาสูตรโยโกฮ้อง อันเมืองว่าสูตรไขต๋าพระเจ้าแถมรอบนึ่ง หลังจากนั้นก็ ถ้าพระเจ้าพระสงฆ์สูตรเรียบร้อยแล้วก็จะได้ยกเครื่องกิ๋นครัวตาน ตานแถมรอบนึ่ง ตานแถมรอบนึ่ง แล้วก็จะถวายจังหันเจ๊า ก็เป๋นเสร็จพิธี ต้านตังหลายตี้จะมาร่วมพิธีก็บอกกั๋นก่อนว่าตี้นี่บ่เหมือนตี้อื่น หมายถึงว่าอากาศ หมายถึงว่าอากาศ อากาศนี่จะหนาวกว่าตี้อื่น หนาวตี้อื่น หนาวกว่าตี้อื่น จะเย็นกว่าตังลุ่มนี่ ตั้งแต่ห้วยอ่างนี่ไป ตี้นี่จะเย็น อากาศจะเย็นกว่า น้องๆ ปะเมี่ยงก็แล้วกั๋น ดังนั้นใผจะมาก็หื้อเอาเสื้อแขนยาวมาตวย เอาเตี่ยวขายาวมาตวย แล้วก็ส่วนผ้าตั้วผ้าห่มนั้นมีบริก๋ารหื้อต้านตังหลาย ก็เจิญจวนเน่อ ตั้งแต่ทุ่มเกิ่งเป๋นต้นไปจ๋นเถิงตี 5 ว่า โอ้ วันพูกเฮามีภาระตี้จะต้องไปอยู่ ก็จะอยู่เกิ่งคืน เปิ้นสวดแล้วตานแล้ว อิมังยังกิญจิรอบแรกแล้ว แล้วก็ปิ๊กบ้านปิ๊กจองก็ได้นึ่งเก่า แล้วส่วนเจ้าภาพกัณฑ์เตสน์ก็ดี เจ้าภาพเตียนก็ดี เจ้าภาพวัสดุอุปกรณ์ตี้ใจ๊ประกอบพิธีในครั้งเนี้ย ใผเป๋นเจ้าภาพอันใดก็หื้อผ่อหื้อกอยละมาจ้วยกั๋นเก๋ณฑ์เครื่องกิ๋นครัวตานของต้านตังหลายตี้ฮับเป๋นเจ้าภาพตวยเน่อ เพราะว่าจะต้องอาศัยเจ้าภาพนั้นๆ มายกกิ๋นยอตานตวยกั๋น เพราะต้านตังหลายก็ตั้งใจ๋ดีแล้วว่าจักหื้อตาน หื้อตานฮักษาศีลเมตตาภาวนา เมื่อได้เวลาหื้อตานแล้วก็เจิญจวนต้านตังหลาย ก็ข่าวสารงานบุญจะประชาสัมพันธ์แบบไปโวยๆ หื้อต้านตังหลายได้ยินได้ฟัง ในวันตี้ 21 นี่อย่างเดียวกั๋น ตี้วัดบ้านดงเจริญชัย อำเภอสันทราย เปิ้นจะจัดหื้อมีงานปอยหลวงอย่างเดียวกั๋น วันจั๋นทร์ตี้ 22 9 โมง ก็ตางต้านอาจ๋ารย์พระครูมานิตภัทรคุณ ตุ๊เจ้าหลวงวัดแม่โป่ง พร้อมกับด้วยศรัทธาวัดแม่โป่ง ใก้ๆ กั๋นเนี้ย ห่างกั๋น 4-5 กิโล เปิ้นก็จะทำพิธีทักษิณานุปทานถวายแก่ต้านอดีตรองเจ้าอาวาส พร้อมกับจะได้บรรจุอัฐิลงในฮูปเหมือนของต้านพระสมยศ ปิยธัมโม หรือเฮาฮู้จักกั๋นในนามตุ๊ปี้พัด ต้านพระครูมีศักดิ์เป๋นปี้อ้าย คนละป้อกับตุ๊ปี้พัด ตุ๊ปี้พัดนี่มีศักดิ์เป๋นน้อง น้องบ่าว คนละป้อกั๋น แต่ฮ่วมแม่เดียวกั๋น ก็จะทำบุญ กึ๊ดใจ๋ได้ใฝ่ใจ๋เติงจะทำบุญหา ส่วนแหมวันถัดไปวันอังคารตี้ 23 มกราคม อย่างเดียวกั๋นเน่อ เปิ้นจะประกอบพิธีพุทธาภิเษกพระพุทธรูปตี้อยู่เป๋นประธานประจ๋ำศาลาอเนกประสงค์ตี้วัดพระนอนแม่โป่ง เวลาก็อย่างเดียวกั๋น ตั้งแต่ทุ่มเกิ่งเป๋นต้นไปจ๋นเต๊าแจ้งวันตี้ 24 ปู้นละ ดังนั้นก็เจิญจวนเฮาต้านตังหลายเน่อ ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ไปฟังธรรม ไปฟังสวดตวยกั๋น เพราะว่าพิธีพุทธาภิเษกนี่ เหมือนๆ จะมีเหียครั้งนึ่ง บ่เหมือนงานขึ้นเฮือนใหม่ กิ๋นแขกแต่งงาน งานศพอะหยังนี้ มันมีบ่อย แต่งานพิธีจะเอี้ย มันจะต้องอาศัยก๋ำลังจากหลายฝ่าย ผู้ฮู้หลายฝ่ายจ้วยกั๋น แล้วก็ยื้อไปแหมวันตี้ 26 วันศุกร์ตี้ 26 ต้านพระครูมานิตภัทรคุณก็จะได้ตานสิ่งก่อสร้าง รวมกับปี้น้องศรัทธาตังหลายจะตานสิ่งก่อสร้าง อันมีศาลาก็ดี โฮงครัวก็ดี โห หลายอย่างตี้เปิ้นปกสร้างห้างแป๋ง จะตานสิ่งก่อสร้างในวันตี้ 26 เมื่องาย และทีนี้เมื่อแลง 4 โมง เฮาย้ายไปตี้วัดวังทาน ต๋ำบลลวงเหนือ เปิ้นจะทำพิธีทักษิณานุปทานก่อนก๋านจัดงาน และทีนี้แหมวันนึ่ง วันตี้ 27 บ่ตันฮ่องไคร้ไปแม่โป่ง บ่ตันแม่โป่งไปดอยผาตั้ง วันตี้ 27 มีพิธีพุทธาภิเษกเจื้อเดียวกั๋น เพราะว่าต้านพระครูสิริสุตานุสิทธิ์ เลขานุการเจ้าคณะอำเภอแม่ออนเนี่ย เปิ้นบูรณะปฏิสังขรณ์อุโบสถะ บูรณะโบสถ์ใหม่ แล้วก็จะทำพิธีเสกซ้อมย่อมยกในวันตี้ 27 ทีนี้วันตี้ 28 วันตี้ 28 เมื่องายเฮาไปตวยกั๋นก่อนเนาะ ปู้น 9 โมง ไปทำบุญฉลองก๋าตั้งเจ้าคณะอำเภอวังเหนือ ฉลองคำสั่งแต่งตั้งผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง พร้อมกับด้วยฉลองเสนาสนะ ภายในวัดบรรพตสถิต บรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ของต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ ศรัทธาตายกตายิกา ลูกศิษย์ลูกหาจะได้ทำบุญฉลองตำแหน่ง ฉลองตำแหน่ง ฉลองก๋าตั้ง ฉลองคำสั่งในวันเดียวกั๋นนั้น กิ๋นข้าวตอนบรรพตสถิตแล้วก็เจิญจวนเฮาต้านตังหลายมาฮ่วมทำบุญสุนตาน ปอยหลวงวัดแม่โป่ง ปอยหลวงวัดวังทาน ปอยหลวงวัดแม่โป่ง ปอยหลวงวัดวังทาน วันตี้ 28 นี่อย่างเดียวกั๋น แล้วก็แถมหลายๆ วัดเน่อตี้มีปอยหลวงปอยลาม ตี้โฆษณาประชาสัมพันธ์นี่เอาเต้าหัววัดมาเติงกั๋น หัววัดใดบ่เติงก็บ่มีข้อมูลตี้จะประชาสัมพันธ์หื้อต้านตังหลาย นอกจากนั้น เฮาต้านตังหลายก็ยื้อไปวันตี้ 4 กุมภาพันธ์ วันตี้ 4 กุมภาพันธ์นี้ เมื่องายกิ๋นข้าวงายเสร็จแล้ว เฮาไปจุมนุมกั๋นตี้วัดม่อนห้วยแก้ว วัดของต้านพระครูกัลยาณปราโมทย์ เปิ้นจะตานสิ่งก่อสร้าง ตานธาตุ ตานวิหารอะหยัง แล้วต๋อนบ่ายนี่ก็จะเป๋นปอยหลวง เป๋นปอยหลวง เมื่องายนี่จะสืบจะต๋า แล้วทีนี้กิ๋นข้าวตอนแล้ว ไปจุกั๋นตี้วัดทรายมูล ต๋ำบลแม่ก๊า อำเภอสันป่าตองนะ พระนักจัดรายก๋านคลื่นสีขาวจะไปจุมนุมกั๋นตี้หั้นในเวลาบ่าย 2 โมง เพราะว่าต้านหลวงป้อพระครูสังวรศิลาภิรักษ์ จะได้กึ๊ดกิ๋นดาตาน เปิ้นปกสร้างห้างแป๋ง โอ้ หลายอย่าง ในวัดทรายมูลนั้น แล้วก็ตานปู้นแล้วก็ปิ๊กมาตานตี้วัดดอยผาตั้งแหมรอบนึ่ง ดังนั้นก็เจิญจวนมวลบรรดาปี้น้องศรัทธาเฮาต้านตังหลายเน่อ แล้วก็ยื้อไปวันตี้ 18 กุมภาพันธ์ ไปจุกั๋นตี้วัดต้าต้นกวาว อำเภอสารภีแถม แล้วก็วัดเมืองแม่เลนแถม โอ้ หลายวัดหลายวาตี้จะจัดงานทำบุญ หลังจากนั้นก็เดือนกุมภาวันตี้ 22 อย่างว่าตะเกียะ ไปร่วมพิธีพุทธาภิเษกวัดแม่ฮ่องไคร้บ่ตัน ด้วยเหตุผลหลายประก๋านก็ไปวัดแม่โป่ง ไปวัดแม่โป่งบ่ตัน ไปวัดผาตั้ง ผาตั้งก็ยังบ่ตันเน่อ เจิญจวนต้านตังหลาย วันตี้ 22 กุมภาพันธ์ ไปวัดดอยจอมแจ้ง ใก้ๆ วัดอาตมาภาพนี่ ถ้านับวัดใส่กั๋นนี่ห่างกั๋น 3 กิโล 3 กิโลหนตาง แต่ก็ 2 กิโล 2 กิโลตังต๋า แต่ว่าเตียวตางมันไก๋แหมรอบนึ่ง วันตี้ 22 ต้านพระครูบรรพตศาสนกิจ เปิ้นจะจัดหื้อมีก๋านพิธีพุทธาภิเษก พระพุทธรูป พระสิงห์จำลอง พระพุทธรูป แล้วก็รูปเหมือนของตุ๊ลุงลาด ญาณวิลาโส อดีตเจ้าอาวาส เพราะเปิ้นได้กระทำพิธีบูรณะปฏิสังขรณ์วิหาร บูรณะปฏิสังขรณ์เจดีย์ เป๋นตี้บัวระมวลละ โดยได้ฮับความเมตตาธรรมจากคณะลูกศิษย์ลูกหา ศรัทธาตังหลาย วันตี้ 22 จะได้เสกซ้อมย่อมยศ แล้วก็วันตี้ 25 วันตี้ 25 หัววัดจะเข้า วันตี้ 22 นี่เสกซ้อมย่อมยศ วันตี้ 25 หัววัดจะเข้า ก็เจิญจวนมวลบรรดาปี้น้องศรัทธาตังหลายไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ ใผว่างใผใก้วัดใดก็ไปวัดนั้น ก็เจิญจวนเฮาต้านตังหลาย บ่าเดี่ยวนี้ ใจ๊เวลาของตางสถานีมาเนี่ย เพราะว่าธรรมมันแบ่งกั๋นเป๋นสามห้อง ห้องถ้วนสามนี่จะน้อยหน้อย ทำไมถึงว่าเอาห้องถ้วนสาม หื้อมันน้อยเหลือห้องนึ่งห้องสอง ก็เพราะว่าจะได้ใจ๊เวลานี้อู้จ๋ากับปี้น้องศรัทธาตังหลาย เลยหื้อมันน้อย ใจ๊เวลาแค่ 20 กว่านาทีตี้เตสน์เตสนาตะกี้ บ่าเดี่ยวนี้ใจ๊เวลาตางสถานีมา 39 นาทีละ เกิ่งตางละ จะเปิดสายหื้อต้านตังหลาย ได้อู้ได้จ๋า ได้สนทนาธรรมตวยกั๋นว่า ฮับฟังจากตี้ใด ไปอย่างใด มาอย่างใด ตะวาไปตวยกั๋นตี้วัดหนองผาขาวก็ไปละหันกั๋นก็อย่างใดพ่อง จะได้เปิดโอกาสหื้อต้านตังหลายได้อู้ได้จ๋ากั๋น 081 796 4608 ใผจะอู้จะจ๋าได้ก็ประชาสัมพันธ์อะหยังกา หรือว่าจะสนทนาธรรมกา จะไห้จะฮอมกา จะถามข้อมูลตี้อู้จ๋าไปตะกี้กา ก็เจิญได้เลยเน่อ 0817964608 ก็เจิญต้านตังหลายได้อู้ได้จ๋า ได้โฆษณาประชาสัมพันธ์กั๋นมาเนาะ 719 เจริญพร กราบไหว้สาครับ อ๋อ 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 ยินดีเน่อ ผมคนละบุญฝางก็ลงคอเมืองฝางครับ เออ หนาวก่อ เมืองฝาง เมืองฝางนี่ก็หนาวแล้ว ตี้ไหนจะหนาวอะ เออ ใครหนาว เออ เมืองฝางได้เลย เออ ขนาดเมืองฝางอุ้มคนเฒ่าตากแดดเนาะ โธ่ ครับผม ตัณหาสามเงา ตัณหาสามเงา เดี๋ยวก่อนเน่อ จะเซาะหาธรรมมีตังไหน เดี๋ยวจดไว้ก่อน ครับผม ครับผม ตัณหาสามเงาเนาะ เจริญพร อ้าว สายต่อไป 116 เจริญพร ได้ค่ะเจ้า อ้าว เจริญพร เออ จากตางใดนี่ เจ้า โป่งหนอง โป่งหนอง แต่ว่าไปปุ้นตวยกั๋นก่อเนี่ย ว่าไปหลาย เออ ยินดีเน่อ ยินดีเน่อ อ้าว สายต่อไป เออ 0817964608 ใผจะโทรเข้ามาอู้มาจ๋า เจิญเน่อ 0817964608 เตื้อก็ต่ำกั๋นลุบๆ อะ หางเตื้อก็หาย โอ้ เป๋นธรรมดาของก๋านจัดกิจกรรมในส่วนของก๋านเตสน์เตสนาธรรมออกอากาศ บางคนก็ลุกตั้งแต่เจ๊า ฟังตุ๊ลุงยอง ฟังต้านมหาทรงชาติ โอ้ ฟังกั๋นมาตลอด แล้วก็ไปเยียะฮำต๋ามก๋านของใผของมัน อ้าว 094 เจริญพร จากตางใดหา ไหว้สาครับ เออ โอ้ ขอบคุณครับ เออ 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 จากคนหางประเทศมันนาแดงมันหน่อย จังหวัดน่าน อ๋อ เมืองน่าน เมืองน่านหนาวก่อบ่าเดี่ยวนี้ ครับ หนาวอยู่ครับ อ๋อ ว่าจะไปแอ่วไปยื้อสักวันนี่ เออ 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 ธรรมเมืองแป้เมืองน่าน เออ เป๋นสำนวนเมืองแป้เมืองน่าน เออ สำนวนมันเหมือนกั๋น ต้อง ถ้ามาใจ๊เจียงใหม่ต้องดัดเอา เออ ง่าย เขาเรียกเข้าใจ๋ง่าย ยินดีเนาะ ยินดีเนาะ พิจารณาไปนะครับ เออ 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 พิจารณาไป ตามฟังสักทีครับ เออ เออ พระพุทธ อ้าว อนุโมทนา อนุโมทนา อ้าว สายต่อไป เจริญพร เจ้า ไหว้สาเจ้า เออ ฟังจากตางใด อัน แม่คำนอน บ้านแจ้ซ้อน อำเภอเมืองปาน อ๋อ เมืองปาน ลำปาง แจ้ซ้อน เจ้า อ๋อ ติดต๋ามตลอดเน่อ ยินดีเน่อ ยินดีเน่อ เจ้า เจ้า กราบไหว้สาเจ้า สายต่อไป อ้าว ใผจะอู้จะจ๋าจะไถ่ถามอะหยังอันใดอันนึ่งกะ ถ้าถามมาตอบได้ก็ตอบ ตอบบ่ได้ก็จะตอบอยู่ เขาถามมาตุ๊เจ้า ตอบบ่ได้จะตอบอะไร ก็ตอบว่าเฮาตอบบ่ได้เด้อข้อนี้ เจิญเน่อ อู้มาจ๋ากั๋นเนาะ แล้วต๋อนนี้ตี 5:47 ละ เหลือเวลาแถมน้อยเดียวตี้จะใจ๊เวลาของตางสถานีนี้ ก็อนุโมทนากับปี้น้องศรัทธาบ้านต้นเผิ้งกู้หลังคาเฮือนเน่อ ตี้ฮับเป๋นเจ้าภาพวัสดุอุปกรณ์เข้ามัธุปายาส ในก๋านจัดงานพิธีพุทธาภิเษกตี้จะมีขึ้นในวันฮือ แล้วก็หลายผู้หลายต้านเน่อตี้เป๋นเจ้าภาพเครื่องสมโภชพระเจ้า เมืองเฮาฮ้องว่าเครื่องกุกุฏภัณฑ์ ก็มีป้อลุงอินจันทร์บุญยืนเป๋นเจ้าภาพ ก็เจิญเน่อเฮาต้านตังหลาย เจริญพร เจ้า สาธุท่านอาจ๋ารย์เจ้า เจริญพร แม่เขาอยู่แม่วางเนาะ อยู่แม่วาง แม่วาง ฟังสถานีใดฮะ แม่วางนี่ ฟังตี้อัน ห้วยตอง มันมีสามตี้เจ้า อ๋อ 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 หลายตี้ ห้วยตองสัก ยินดีเน่อ ยินดีเน่อ ช่วงนี้ยุ่งกับหอมอยู่เนาะ อ๋อ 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 เอา ทำก๋านเกษตรก่อน เป๋นหยัง 983 ของใผเอ่ย จากตังใด เจริญพร ไหว้สาเจ้า แม่บัวลอย บ้านสุกก็ ตำบลสุกก็ อำเภอแม่สรวยเจ้า แม่สรวย หนาวก่อแม่สรวย หนาวอยู่ อ๋อ โอ้ สวัสดีป้อแม่ม่อนอยู่ตังแม่ฮ่องไคร้นี่แล้วเน่อ แล้วบัดนี้เปิ้นขึ้นมาอยู่เจียงฮาย อ๋อ อำเภอแม่สรวยบ่มีแล้ว ม่อนหมู่นั้นต๋ายหมด เสี้ยงหมดแล้วเนาะ ก็เหลนเจ้า อยู่แม่ฮ่องไคร้ อยู่กาขี้เหล็กหมู่นั้นหมด อ๋อ ลูกหลานบ่ได้ไปหาเลย บัดนี้ไปไหนบ่เถิงเจ้า อ๋อ กระดูกทับเส้นน่ะ อ๋อ ไปสาฟัง มาตลอดเจ้า ยินดีเน่อ เจ้า อ้าว สายต่อไป ไหว้สาหลวงปู่ หลวงปู่ หลวงปู่ ลูกเจ้าเฮ้ย หลวงปู่อะ ฮัลโหล หั้น บ่ปอได้ยินทีหลวงปู่ เอาไมค์ใก้ๆ แหมหน้อย เอาไมค์ใก้แหมหน้อย มันไก๋แล้วไป ลูกเจ้าเฮ้ย เอาธรรมกำพร้าบัวตอง กำพร้าบัวตอง ปัดต่อได้แบ่งไปหลายห้องไงกะ ล้านห้าหนาปึ๊บเลย กำพร้าบัวตองเนาะครับ เดี๋ยวถ้าจบตัณหาสามเง้าแล้วจะเอากำพร้าบัวตองมาเตสน์นะครับเนาะ ครับ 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 ยินดีนะครับ ครับ อ้าว สายต่อไป 919 จากตังใด เจ้า กราบไหว้สาเน่อท่านพระครู ยินดีเน่อ แก้ว ศิลาพร สีเตี้ย เตี้ย โน่งหลังเน่อ เจ้า ติดต๋ามตั้งแต่เจ๊ามาแล้วเน่อ อ๋อ แต่ว่าก็ไปน้ำดิบมัน บ่พดบ้านโฮ่งสักกำ โอ้ บ่เผียวบ้านโฮ่ง บ่เผียวบ้านโฮ่งสักกำ ตึกป่าซางเนี่ย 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 ชัดเจนดีเน่อ จุด 75 วัดห้วยตองสัก อ๋อ ฟังจากห้วยตองสัก โอเค โอเค ยินดีเน่อ ยินดีเนาะ เจ้า ครับ อ้าว สายต่อไป เหลือเวลาแถม 9 นาที อ้าว ใผจะโทรมาหา มาอู้มาจ๋าพ่อง โอ้ จะได้เซาะธรรมตัณหาสามเง้ากับกำพร้าบัวตองมาเตสน์เตสนาลูนี่ อ้าว 740 จากตังใดหา จากเวียงป่าเป้าครับ เวียงป่าเป้า ตะวาเถิงบ้านกี่โมง เถิงบ้าน 5 โมงครับ อ๋อ ไปแว่ไหนปะลำเรือ ฟังเตสน์ อ๋อ อ๋อ ไปแว่ดอยคำได้เลขหยังมานี่ ก็ไปขอโชคขอลาภอยู่จ้า ยินดี ยินดี ครับ ครับ เจริญพร อ้าว จากตังใดหา สายหลุดไปเหีย เอ้า ไมเนอร์ เอ้า 134 จากตังใดเอ่ย ห้วยบ่อทองเจ้า ห้วยบ่อทอง แม่คำป้อเนาะ เจ้า ไปสายเจ้า วันฮื้อบ่ไปไหน ฮื้อละอ่อนมาส่งเน่อ เจ้า เจ้า อยู่สักกึ่งคืนก็ได้ วันนี้ก็วันใดเจ้า วันอาทิตย์ วันฮื้อ อ๋อ วันฮื้อ วันฮื้อ เจ้า วันอาทิตย์ วันฮื้อ วันอาทิตย์ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น อ้าว 750 จากตังใดเอ่ย เจ้า ไหว้สาเจ้า อ้าว เจริญพร เจ้า ปางกำแปง วันฮื้อไปลืมเน่อ เขาจะลง เขาจะลงมาเจ๊าตวยก่า กี่โมง เขาไหว้ลงต๋อนแลง 5 โมง อ๋อ แต่คืนนี้ปู่จ๋ารย์เขาก็เอากาแฟมาถวายนี่นะ เปิ้นหันมา จะไปเอานะ กาแฟมาถวาย ถามว่าเอาไปไหน เอาไปหอมอันวัดแม่ฮ่องไคร้ เพราะว่าเขาต๋อนแลง อ๋อ ยินดี มาตวยกั๋น อะไร อยู่คืนฮุ่งก็ยังได้หมด เกิ่งคืนก็มี คืนฮุ่งก็มี ก่ะ ฮู้ข่าวว่าจะมาสองกั๋นสามกั๋นก็บ่ฮู้นะ เหมือนดูจะอั้นนะ แม่ว่าแม่จะไปตวยเขานะ อ๋อ ยินดี ยินดี เจ้า ไหว้สาเจ้า อ้าว สายต่อไป เหลือเวลาแหม 6 นาที จากตังใดพ่อง ฟังจากตังใด ฟังอย่างใดพ่อง ก็ฟังกั๋นไป อู้จ๋ากั๋นไปเนาะ ต้านตังหลาย ก็เดี๋ยวก็จะฟังรายก๋านอื่นต่อไปแถม แต่ว่าอู้กั๋นเถิงต้านอาจ๋ารย์มหาประสิทธิ์ เปิ้นถามว่าตุ๊ลุงออกกี่โมง ก็ออกเฉพาะเมื่อเจ๊าอะตุ๊ลุง วันศุกร์ วันอื่นก็บ่ไหว ภารกิจนักนะ อ้าว 243 จากตังใดเอ่ย ยินดี ยินดี ศรีโพธารามเนาะ ยินดีเน่อ ยินดี ยินดี อ้าว เจริญพร อู้กั๋นว่าออกวันเดียว เปิ้นก็บอกอาตมาว่า ผมนี่ออกวันละสองรอบ ออกวันละสองรอบ เจ๊าแลง โอ้ เสียงเปิ้นม่วน เสียงเปิ้นใหญ่ เสียงเปิ้นม่วน ฟังเปิ้นละม่วน ได้สาระ ได้หยัง ตะวานั่งอู้กั๋น ปะพระนักจัดรายก๋านจะเป๋นซาวตะวา คนใดก็จัดรายก๋านโน่นนั่นนี่ โอ้ ปะกั๋นหลายหมู่หลายจุม เมื่อมีก๋านมีงานไปปะกั๋นอย่างอี้ก็ม่วนใจ๋ อู้จ๋า สนทนาปราศรัยกั๋นว่าก๋านออกอากาศเป๋นจาใดพ่อง อะหยังเป๋นเจื้อใดพ่อง ก็จะได้อู้ได้จ๋า ได้หาวิธีมาปรับปรุงกำอู้กำจ๋าพ่อง อะหยังพ่อง ปะกั๋นก็ได้อู้เถิงเรื่องก๋านใจ๊ภาษาถ้อยกำอะหยังนี้มาโดยตลอด ดังนั้นก็อนุโมทนากับหลายต๋นหลายองค์เน่อ ตี้จ้วยแนะจ้วยนำ จ้วยบอกจ้วยกล่าว จ้วยตักจ้วยเตื๋อนกั๋น เพราะพระพุทธเจ้าบอกว่า หื้อตุ๊เจ้าเนี่ยตักเตื๋อนกั๋นคนเดียว อะหยังเป๋นอะหยังว่า หื้อจ้วยผ่อจ้วยกอยศาสนา หลายต้านก็ได้เอื้ออำนวยในก๋านใจ๊เสียง ในก๋านใจ๊สำเนียง ในก๋านออกอากาศ ก็ขออนุโมทนา แล้วก็ขอใจ๊พื้นตี้นี้อนุโมทนากับคุณสยาม วัชรปรีชา บริษัทสยามสโตนแอกกริเกต สนับสนุนเป๋นเจ้าภาพแห่ปื๊นเมือง ดอกไม้สด ขันบายศรี แล้วก็ โอ้ เตียนมงคลซ้าย เตียน แหมหลายอย่างเฮ้ย หลายอย่าง อนุโมทนากับปี้น้องศรัทธาสำนักสงฆ์ป่าป่าน สำนักสงฆ์บ้านเปียน ตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม ตังลูกศิษย์ลูกหาของต้านพระมหาสังวร สังวรญาโณ อยู่ต่างประเทศ ประเทศสวิต ประเทศนอร์เวย์ ประเทศอเมริกา ก็ได้ ฮ่ายฮอมกั๋นมา หลายผู้หลายต้าน เป๋นภาษาอังกฤษก็มี เป๋นภาษาไทยก็มี อันตี้เป๋นอังกฤษก็อ่านได้ปุ้นๆ เพ่ๆ แล้วก็อนุโมทนากับโรงพยาบาลส่งเสริมสุขภาพตำบลเทพเสด็จ แล้วก็ชมรม อสม. ตำบลเทพเสด็จ โดยตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม เนี่ยก็ตาง รพ.สต. บ้านห้วยบ่อทอง เจ้าหน้าตี้ พนักงาน คนงานเป๋นเจ้าภาพฮ่วมกั๋น โอ้ หลายผู้หลายต้านตี้เป๋นเจ้าภาพ เตียนส่องธรรม มีเตียนโสรัสสะ มีเตียนหน้าพระ มีเตียนสะปะ เพราะว่าได้เปิดโอกาสหื้อต้านตังหลาย มีโอกาสได้ทำบุญสุนตานเป๋นเจ้าภาพ เตียนก็ดี เป๋นเจ้าภาพวัสดุอุปกรณ์ในก๋านประกอบพิธีกรรมในตางพระพุทธศาสนาต่างๆ นี่ก็มีหลายอย่างหลายอัน เปื้อจะหื้อเฮาต้านตังหลายได้มีโอกาสทำบุญสุนตานกั๋นในช่วงตี้มีกิจกรรมต่างๆ ของก๋านทำบุญสุนตานเนี่ย ก็เปิดโอกาสหื้อต้านตังหลาย ก็ตะกี้หลายฝ่ายใค่ได้ยินธรรมตัณหาสามเหง้า ใค่ได้ยินธรรมก๋ำพร้าบัวตอง หลวงปู่บุญปั๋นนี่ 90 ป๋ายละ ฟังตุ๊เจ้าพระเณรต๋นนึ่งเตสน์ต๋นนึ่ง จบแล้วต๋นนึ่งเตสน์แถม เปิ้นฟังอยู่โดยตลอด ก็มักจะโทรหาผู้ตี้ฮู้จักมักคุ้น แล้วก็บอกกล่าวว่าควรจะเอาธรรมอันนั้นอันนี้มาเตสน์เตสนาหื้อคนตังหลายรุ่นใหม่เนี่ยได้ยินได้ฟัง ก็เพราะว่าธรรมตี้เป๋นใบลานก็ดี ธรรมเป๋นตั๋วเมืองก็ดีเนี่ย มันบ่มีใผใค่เอาออกมาเตสน์ละ ส่วนนึ่งก็อ่านบ่ใค่จับ อ่านโดยตรงแล้วอ่าน ถามว่าอ่านได้ก็อ่านได้ แต่หูต๋าบ่ปอดี มันต้องใจ๊ไฟส่อง เพราะว่าตั๋วมันน้อย มันเป๋นตั๋วเมืองตวยแหมนี่ ทักษะในก๋านอ่านนี่บ่ฮ้ายบ่ดีนี่ บ่มีใผใค่อ่านได้ละ ก็บางเตื้ออ่านได้แล้วก็ยั้นกำบ่ต๋าย ธรรมเมืองนี่ต้องยั้นกำหื้อต๋าย ถ้ายั้นกำบ่ต๋ายแล้ว อรรถรสมันจะหายไป อย่างผู้คนตังหลายเนี่ย กำว่าหลายเนี่ย มันถ้าอ่านยั้นกำบ่ต๋ายแล้ว ผู้คนตังหลาย มันเป๋นอะหยังฮู้ไปเหีย อย่างเอาคนไทยมาเตสน์ธรรมเมือง เอาคนเมืองมาเตสน์ธรรมไทยน่ะ เอาคนเมือง เอาคนไทยมาเตสน์ธรรมเมืองเนี่ย ตี้เฮานั่งฟังตางข้างก็ใค่หัว สุรณะมหินิยังพุทธเสถังนะมิตวา ตุ๊เจ้าตี้ฮู้ภาษาเมืองเนี่ยก็ป้าใค่หัวใส่ตุ๊เจ้าไทย ตุ๊เจ้าไทยมาเตสน์ธรรมเมือง ตุ๊เจ้าเมืองไปเตสน์ธรรมไทยก็เป๋นจะเริ่มจะเกิ่มแหม เพราะว่าหลักภาษามันคนละอย่างกั๋น มันใจ๊กำบ่ใค่ต๋ายตั๋วกั๋น ดังนั้นก็จะใดเหียก็ดี เตสน์เมืองเตสน์ไทยก็ดี ก็หื้อต้านตังหลายได้ฟัง ฟังแล้วเอาไปพินิจพิจารณา ฟังโดยดีย่อมได้ปัญญานะ ถ้าเฮาฟังบ่ดาย มันก็เหมือนกับเฮาฟังดูหนังฟังเพลงน่ะ ฟังแล้วก็ละ ฟังแล้วก็ละ อันใดตี้เฮาฟังแล้วพิจารณา นำมาประยุกต์ใจ๊กับจีวิตประจ๋ำวันของเฮาต้านตังหลายน่ะ จะเป๋นประโยชนะกับเฮาต้านตังหลายแถม วันนี้ได้ใจ๊เวลาของตางสถานีมาก็หันว่าครบถ้วนบัวละมวล 1 ชั่วโมงเต๋มละ ก็ขอนำรายก๋านเสียงธรรมแสงอรุณจากต้านตังหลายไปก่อน ศุกร์หน้ามาปะกั๋นใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง